대통령 권한대행은 대통령 고리 시에는 헌법재판관을 임명할 수 있지만 대통령 직무정지 시에는 임명할 수 없다고 봐야 합니다. 국민의힘 권성동 원내대표가 조금 전 이상한 이야기를 했습니다. 터무니없는 주장입니다. 민주당이 헌법재판관 국회 추천목 3인을 올해 안에 임명하겠다고 공언했습니다. 헌법재판관 후보자 인사청문회와 본회의 통과를 2주 만에 끝내고 한덕수 대통령 권한대행에게 임명을 압박하겠다는 것입니다. 물론 대통령 권한대행은 국정 안정을 위해 대통령 권한의 상당 부분을 적극적으로 행사할 수 있고 그래야 합니다. 하지만 행정부 소속이 아닌 독립적 헌법기구로서의 헌법재판소 재판관 3명의 임명은 그 권한 행사의 범위를 신중하고 면밀히 살펴야 합니다. 결론부터 말하자면 대통령 권한대행은 대통령 고리 시에는 헌법재판관을 임명할 수 있지만 대통령 직무정지 시에는 임명할 수 없다고 봐야 합니다. 과거 황교안 대통령 권한대행도 탄핵안이 헌재에서 최종 인용된 이후에 대법원이 추천한 이선의 헌법재판관을 임명한 전례가 있습니다. 지금은 대통령이 고리 상황이 아닌 직무정지 상황이기 때문에 한덕수 권한대행은 대통령의 탄핵 심판, 탄핵 결정 전까지 헌법재판관을 임명할 수 없습니다. 지난 박근혜 대통령 탄핵 정국 당시 민주당은 황교안 권한대행의 헌법재판관 임명권 행사는 민주주의의 훼손이라고 비판한 바가 있습니다. 당시 추미애 민주당의 당대표는 대통령 권한대행이 헌법재판관을 임명할 수 없다는 것이 헌법학자의 다수 의견이라고 말했습니다. 또한 당시 우상호 원내대표는 황교안 권한대행이 임명한 헌법재판관의 국회 비준을 안 하겠다고 했습니다. 또한 당시 박범계 법사위 간사는 권한대행의 헌법기관 구성은 불가능하다고 했습니다. 즉 지금 민주당의 헌법재판관 임명 속도전은 과거 민주당의 주장과 180도 달라진 것입니다. 그리고 지금의 헌법재판관 공백 사태가 누구 때문입니까? 바로 민주당 때문입니다. 지난 2달간 민주당은 국무위원과 검사에 대한 탄핵안을 남발하면서도 헌법재판관 임명만큼은 비협조적으로 나오면서 국정마비를 유도했습니다. 국민의힘이 여야목 한 명씩만이라도 먼저 추천해서 임명하자고 했는데도 민주당은 협상을 거부했습니다. 자신들이 탄핵한 장관, 방통위원장, 검사들의 직무정지를 장기화시키기 위한 목적이 아니었습니까? 그런데 대통령 탄핵 소추안이 국회를 통과하자마자 자신들이 과거 주장과 정반대되는 행위까지 불사하면서 헌법재판관 임명에 몰두하고 있습니다. 도대체 민주당은 무엇 때문에 정치를 하는 것입니까? 탄핵하려고 정치하는 것입니까? 탄핵안이 헌재에서 인용되기 전까지는 권한대행의 헌법재판관 임명은 불가능합니다. 민주당이 아무리 탄핵 중독이라고 해도 집단적 위헌행위까지 해서야 되겠습니까? 민주당은 한덕수 권한대행에 대한 압박을 즉시 중지하고 자신들의 과거 주장부터 돌아봐야 할 것입니다. 국민의힘 권성동 원내대표가 조금 전 이상한 이야기를 했습니다. 권한대행은 거리 시 임명할 수 있지만 직무 정지 시에는 할 수 없다고 주장했는데 터무니없는 주장입니다. 헌법 제111조에 따르면 대통령은 재판관 중 3인은 국회에서 선출하는 자를 3인은 대법원장이 지명하는 자를 임명한다고 되어 있습니다. 지금 공석 3인은 국회의 추천 몫입니다. 따라서 국회에서 3인을 추천하면 대통령은 임명 절차만 진행하는 것인데 대통령 직무 정지 시 권한대행이 임명을 못한다는 것은 말장난에 불과합니다. 국민의힘은 구질구질한 절차 지연 작전을 포기하고 인사청문회 일정 협의에 서둘러 응하기 바랍니다. 윤석열의 위법, 위헌, 내란 행위는 박근혜 국정농단과는 비교할 수 없는 위중한 중대 범죄입니다.
다시는 이 땅에서 헌정 질서를 파괴하고 민주주의를 유린하는 일이 되풀이되지 않도록 하기 위해서라도 내란의 우두머리와 가담자들에 대한 단죄가 반드시 이루어져야 합니다. 민주당은 내란 속에 탄핵이 인용되어 하루빨리 내란 사태가 종결될 수 있도록 모든 노력을 기울이겠습니다. 터무니없는 말장난이 아니라 대통령 권한대행의 그 직무 범위에 대해서는 명문 규정은 없습니다. 그런데 우리가 참고해야 될 것이 과거의 선례가 있습니다. 그 과거의 선례를 우리가 따라야 된다 이렇게 생각을 하고, 거기에다가 또 제가 원내대책회의에서 말씀드린 바와 같이 박근혜 전 대통령에 대한 탄핵 당시에 민주당의 당대표, 원내대표, 그리고 최고의 법률 전문가라고 자청하는 박범계 법사위 간사까지 권한대행이, 특히 대통령이 그 직무가 정지되어 있는 기간 동안에는 헌법기관 구성을 못한다. 헌법기관 구성에 대한 임명을 못한다. 헌법재판관 임명을 못한다라고 이미 본인들이 주장을 다 했고, 그리고 민주당과 가까운 학자들이 전부 다 같은 주장을 했습니다. 그렇기 때문에 말장난이 아니고 이거는 과거에 선례가 있는 사안이다. 그리고 민주당의 주장이다. 이렇게 말씀드립니다. 그때도 황교안 권한대행이 대통령이 유고시, 즉 직무가 정지되어 있을 때 임명한 것이 아니라 박근혜 대통령에 대한 탄핵 결정, 즉 파면 결정이 있은 이후에 즉 대통령의 고리시에 임명했기 때문에 지금과 상황이 다른 겁니다. 그러니까 직무 정지시하고 고리시가 차이가 있는 거죠. 고리시에는 대통령 권한대행이 헌법재판관을 임명했고, 직무가 정지되어 있는 기간 동안, 즉 탄핵 결정이 되기 전에는 그때 임명을 못했습니다. 대통령이 6명의 재판관으로 심판이 이루어질 경우에 국민이 납득하지 못하실 수도 있다는 이런 부분에 대해서 우려는 안 되시는가요? 우선 6명의 재판관으로 재판을 할 수 있다는 헌법재판관의 결정 자체가 저는 좀 문제가 있다. 우리 헌법이 예정하지 않았던 상황이다. 이렇게 법리적으로 말씀을 드립니다. 그리고 그거는 그런데 권한대행이 대통령의 직무 정지 시에 헌법재판관을 임명할 수 없다는 것은 과거에 민주당이 주장했던 바고, 또 과거에 또 그 민주당의 주장에 의해서 직무 정지 시에 임명을 안 했기 때문에, 선례가 있기 때문에 그거는 또 따라야 된다고 생각합니다. 그거와 별개의 문제다 이렇게 봅니다. 처음 만나는데 그래도 뭐 협정 같이 손 한번 잡고. 뭘 잡자고? 대충하지도 않은데. 둘째, 헌법재판관 인사청문특위 구성을 서둘러야 합니다. 민주당은 이미 오늘까지 인청특위 구성에 협조할 것을 요청드린 바 있습니다. 권성동 원내대표님은 박근혜 전 대통령 탄핵 결정 전인 2017년 2월에 탄핵 심판은 빠르면 빠를수록 좋다. 빨리 결정해야 국정이 안정되고 시간을 끌면 그만큼 나라도 불안정해진다고 말씀하셨습니다. 저도 같은 말씀 드리겠습니다. 서둘러 주십시오. 입니다. 오늘 제가 원내대표에 취임한 이후에 처음으로 민주당 원내대표를 뵙는 자리인데, 이쪽에 상견례 자리에서 정치공사를 일관하는 민주당 원내대표의 모습을 보면서 씁쓸함을 금할 길이 없습니다. 이거는 새로 취임한 원내대표에 대한 예의가 아니다라는 말씀을 먼저 드리겠습니다. 대통령 권한대행이 헌법재판관을 임명할 수 있느냐의 문제는 이미 지난 8년 전에 박근혜 대통령 탄핵 당시에 민주당의 당시 추미애 당대표, 또 우상호 원내대표, 그리고 나중에 법무부 장관을 역임한 박범계 법사위 간사 모두 대통령 권한대행은 헌법재판관을 임명할 수 없다라고 주장을 했고, 또 친민주당 학자인
임지봉 서강대 교수 등 여러 친민주당 학자들도 같은 견해를 표시한 바가 있습니다. 그때는 괜찮고 지금은 안 된다는 민주당의 논리가 어떻게 성립하는지 잘 이해할 수가 없습니다.